އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޒުލްޙިއްޖާ މަހުގެ އަޅުގަނޑުމެން މި އައްޔާމުއް ތަޝްރީޤުގެ ދުވަސްތައް ގުނަމުންދާ ހިނދުގަ، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ކުރިމަތި ކުރަމުން އަންނަ ސުވާލެއް، އާއްމު ގޮތެއްގަ ހަނދުމަހުގެ ތިން ދުވަހު ނުވަތަ ހަނދުމަހުގެ މެދު ތިން ދުވަހު ރޯދަ ހިފަމުންދާ މީހެއްގެ ވާހަކަ، 13، 14، 15 މި ތިން ދުވަހު ރޯދަ ހިފާ މީހަށް މިފަހަރު މި ޙައްޖު މަހުގަ، އާއްމު ގޮތެއްގަ މި ޙައްޖު މަހުގަ އެ ތިން ރޯދަ ހިފަން ކޮން ގޮތަކަށްތޯ ޢަމަލު ކުރާނީ؟ އާދެ، ކޮންމެ ގޮތެއް ވިޔަސް، 13 ވަނަ ދުވަހަކީ އައްޔާމުއް ތަޝްރީޤު ނުވަތަ ޒުލްޙިއްޖާ މަހުގެ 13 ވަނަ ދުވަހަކީ އައްޔާމުއް ތަޝްރީޤުގެ ދުވަސްތަކުގެ ތެރޭގަ ހިމެނޭ ދުވަހެއް ކަމުގަ ވާތީވެ، އެ ދުވަހުގަ ރޯދަ ހިފުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ޙަރާމް ކަމެއް، އެ ދުވަހު ރޯދަ ހިފުން އެއީ ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެހެންވީމަ، މި ކޮންމެ ގޮތެއް ވިޔަސް، އެ ދުވަހު އަޅުގަނޑުމެން ރޯދަ ހިފައިގެން ނުވާނެ. އެހެން ނަމަވެސް، އެއާ ވިދިގެން އެ އަންނަ 14، 15 މި ދެ ދުވަހު އަޅުގަނޑުމެންނަށް ރޯދަ ހިފުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. ދެން މި އޭގެ ބަދަލުގަ މިސާލަކަށް 13 ވަނަ ދުވަހުގެ ބަދަލުގަ 16 ވަނަ ދުވަހު ރޯދަ ހިފުން އެއީ ޤަޟާ ކުރުމެއް ނުވަތަ އެ ދުވަހުގެ ބަދަލުގަ އެހެން ދުވަހެއް ހިފުން އެއީކީ އޮންނަ ކަމެއް ނޫން. އެ ތިން ދުވަސް އޮންނަ އިރުގަ މި އޮންނަނީ 13، 14، 15 މި ތިން ދުވަހުގެ ވާހަކަ. އެހެންވީމަ އޭގެ ބަދަލުގަ އެހެން ދުވަހެއް ހިފުމުގެ ވާހަކައަކީ އެއްވެސް ޙާލަތެއްގައިކީ ސުންނަތަކާ ގުޅުމެއް ހުރި ކަމެއް ނޫން. ދެން އެހެންނަމަވެސް މީހަކު ރޯދަ ހިފަން ބޭނުން ކަމުގަ ރޯދަ ހިފުމަކީ އެއީ ދީނުގަ މަނާ ކުރާ ކަމެއް ނޫން. އެހެންނަމަވެސް، މަހުގެ މެދުފައި ތިން ދުވަހު ކަމުގަ ބެލެވޭ ތިން ދުވަސް، އެގޮތަށް ބަލައިގެން، މި 16 ވަނަ ދުވަހަށް އެ ރޯދަ، އެއީ 13 ވަނަ ދުވަހުގެ ބަދަލުގަ 16 ވަނަ ދުވަހު ރޯދަ ހިފުން އެއީކީއެއް އެއްވެސް ޙާލަތެއްގަ އެކަމަކާ ގުޅުމެއް އޮންނަ ކަމެއް ނޫން. އެހެންވީމަ، މި މަޢުލޫމާތުކޮޅު ހަމަ ތިބޭފުޅުން ހަމަ ހިއްސާކޮށްލުމަށް މި ފުރުޞަތުގަ ބޭނުންކޮށްލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.